إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وصحبه وسلم تسليما كثيرا. أما بعد. އާދެ، ކޮންމެ ހުކުރު ރެއެއްގަ ޖަމިއްޔަތުއްސަލަފްގެ ފަރާތުން ގެންދާ ތަފްސީރު ކުލާހުގަ މިއަދުގެ ސޫރަތަކީ ނުވަތަ މިއަދު ހުށައަޅާ ދޭންޖެހޭ ތަފްސީރީ ސޫރަތަކީ ސޫރަތުލް ޤާރިޢާ. އެގޮތުން ސޫރަތުލް ޤާރިޢާޔަކީ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ އެއީ އެންމެ ފުރަތަމަ މައްކީ ސޫރަތެއްގެ ގޮތުގަ. މައްކީ ސޫރަތަކީ އާއްމުކޮށް މައްކާގަ ބާވާލެއްވިފައިވާ ސޫރަތްތަކަށް ދެވިގެންވާ ނަމެއް. ހަމަ އެހެންމެ މައްކާގަ ބާވާލެއްވިފައިވާ ސޫރަތްތައް އާއްމުކޮށް ބާވާލެއްވިފައި ވަނީ އެ ސޫރަތްތަކުގެ ސަބަބުން ނުވަތަ އެ އާޔަތްތަކުގެ ސަބަބުން މައްކާގަ އޭރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުޅުއްވިއިރު، އަދި އޭގެ ފަހުން ހިޖުރަ ކުރެއްވުމަށްފަހު ވަޑައިގެން އިރުވެސް، އެބައެއްގެ ހިތުގަ އީމާންތެރިކަން އިތުރުކުރުމުގެ ގޮތުން ނުވަތަ އީމާންތެރިކަމާ ގުޅުން ހުރި ވާހަކަތަކެއް އެ ސޫރަތްތަކުގަ ނަންގަނެވިފަ ވާތީވެ. އެގޮތުން މި ސޫރަތް ސޫރަތުލް ޤާރިޢާއޭ ކިޔުނު މައިގަނޑު އެއް ސަބަބެއްގެ ގޮތުގަ ތަފްސީރު ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، އެއީ އަލް ޤާރިޢާ، އެހެނީ ޤިޔާމަތް ދުވަސް، އެދުވަހުގެ ބޮޑުކަމާ، ބިރުވެތިކަމާ އަދި މަތިވެރިކަމުގެ ވާހަކަ ބަޔާން ކުރުމުގެ ބޭނުމުގައި. އަލް ޤާރިޢާ މި ނަން ޤިޔާމަތް ދުވަހުގެ ނަންތަކުގެ ތެރެއިން ނަމެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފައިވޭ. ހަމަ އެގޮތަށް ޤިޔާމަތް ދުވަހަށް ކިޔޭ އެކި ނަންތައް، ވަރަށް ބައިވަރު ނަންތައް ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. އޭގެ ތެރޭގަ އަލްޙާއްޤަ، އައްޠާއްމަ، އަދި މިނޫން ވެސް ޔައުމުލް ޤިޔާމަ، ޔައުމުއް ތަޣާބުން، އަދި މިނޫން ވެސް ބައިވަރު ނަންތަކުގަ ޤިޔާމަތް ދުވަހަށް ކިޔޭ ނަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވޭ. ހަމަ އެހެންމެ މި ސޫރަތަށް ވަނުމުގެ ކުރީގަ ނުވަތަ މީގެ ތަފްސީރަށް އައުމުގެ ކުރީގަ، މީގެ ކުރީގެ ސޫރަތުގެ ބަޔަށް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ނަޒަރު ހިންގާލަން ޖެހޭ. އެގޮތުން މީގެ ކުރީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ސޫރަތްކަމުގައިވާ އަލް ޢާދިޔާ ސޫރަތް ނިންމާލައްވާފަ ވަނީ ޤިޔާމަތް ދުވަހަށް އިޝާރާތް ކުރައްވާފަ. އެހެންވެގެން ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، މި ސޫރަތަށް މިނަން ދެވި، މި ސޫރަތް ޤިޔާމަތް ދުވަހުގެ ވާހަކަތަކާ، އަދި އެދުވަހުގެ ބައެއްކަހަލަ ޢަލާމާތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ވެޔޭ. އެގޮތުން ޢާދިޔާތު ސޫރަތަށް ބަލާލާއިރު، އެ ސޫރަތް ނިންމަވާލައްވާފަ ވަނީ، أفلا يعلم إذا بعثر ما في القبور. އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ، ކަށްވަޅުތަކުގައިވާ ތަކެތި ނެރި އުކާލެވޭ ހިނދުގައި. އެހެނީ، ކަށްވަޅުތަކުގައި ވާނީ އިންސާނުން، އެމީހުން ދުނިޔެ ދޫކޮށްފަ ގޮއްސަ ވަނީ، އަދި މައްޔިތުން އެއީ. އެހެނީ، އެ މައްޔިތުންތައް އެ ކަށްވަޅުތަކުން ނެރެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރުގެ ބިމަށް ޖަމާކުރާ ހިނދޭ، އިބްނު ކަސީރު ވިދާޅުވެފައިވޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وحصل ما في الصدور، އަދި ހިތްތަކުގައިވާ ސިއްރުތައް އެއްކޮށް ފާޅު ކުރައްވާ ހިނދުގައި. މި އާޔަތުގެ ތަފްސީރުގަ އިބްނު ކަސީރު ރަޙިމަހުﷲ ވިދާޅުވަނީ، އެހެނީ ޤިޔާމަތް ދުވަހުގަ މެނުވީ، އެމީހަކު އަމިއްލަ ނަފްސަށް ކޮށްފަވާ ކަމެއް، އެމީހަކަށް ހަމައެކަނި ޚުދު އިނގޭ ކަމެއް، އެހެން އެއްވެސް ފަރާތަކަށް ނުވަތަ އެއްވެސް އިންސާނަކަށް އެކަމުގެ ވާހަކައެއް ބަޔާނެއް ނުކޮށްދެވޭނެ، ހަމައެކަނި އޭނާ ޚަލްޤު ކުރެއްވި އިލާހު ފިޔަވަ، އެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވަ. އެހެންވެގެން އެދުވަހުގެ ބޮޑުކަން، ޤިޔާމަތް ދުވަހުގެ ބޮޑުކަން ބަޔާން ކުރާތީވެ ޤާރިޢާ ސޫރަތުގަ މި އަންނަނީ ޢާދިޔާތު ސޫރަތު ނިންމާލައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހަކީ ތިޔަބައިމީހުންގެ ސިއްރުތައް ފާޅު ކުރައްވާނެ ދުވަހެއް. އެ ތިބާ ވަކިން އެކަހެރިކޮށް ކޮށްފަވާ ކަންތައްތައް އެއްވެސް މީހެއްގެ ލޮލަށް ނުފެންނަ، އަދި ދުވަހަކުވެސް އެއްވެސް އިންސާނަކަށް ތިބާގެ ފަރާތުން ނޭނގޭ ކަންތައްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގިޔާމަތް ދުވަހުން ތިބާގެ ކުރިމަތީގަ ދައްކަވާނެ. އެއަށްފަހުގަ ސޫރަތް ނިންމަވާލައްވަމުން ވަޙީ ކުރައްވަނީ، إن ربهم بهم يومئذ لخبير. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އެމީހުންގެ ކަންތައްތައް މޮޅަށް ދެނެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އެއަށްފަހުގަ މި ފަށަނީ ސޫރަތުލް ޤާރިޢާ. ސޫރަތުލް ޤާރިޢާގަ ޖުމްލަ ގޮތެއްގަ ހިމެނެނީ ގިޔާމަތް ދުވަހުގެ ވާހަކަތަކާ، އަދި އެދުވަހުގެ ބައެއް ސިފަތަކާ، އަދި އިންސާނުން އެމީހުންގެ ޢަމަލުތަކަށް ވެގެންދާނެ ގޮތް ވަރަށް ތަފްޞީލީކޮށް، ވަރަށް ކުރުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ސޫރަތުގަ ބަޔާން ކުރައްވަނީ. އެގޮތުން ސޫރަތް ފައްޓަވަނީ އަލްޤާރިޢާ، ކުރިން ވެސް ބުނިހެން ހިތްތަކަށް ބިރުވެރިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހެއް. ހިތްތަކަށް ބިރުވެރިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހެއް. ޢަރަބި ބަހުގަ މި ލަފްޒު ޤަރަޢަ، މި ކަލިމާގެ މުރާދަކީ ހިތަށް ބިރުން ގޮއްސަ މީހާ ތުރުތުރު އަޅާ ތެޅިގެން ދިޔުން. މީހާ ހިތަށް ބިރުވެރިކަން ވެރިގަން. ބައެއް ފަހަރު އަޅުގަނޑުމެން އެއްޗިހި ފެނުނީމަ ބިރުގަނޭ. އެކި މީހުން އެކި ކަންކަމުގަ ބިރުގަނޭ. ވަރަށް ކުދި ކުދި ސޫފިތައް ފެނިފަވެސް ބިރުގަނޭ ބައެއް މީހުން. ނުވަތަ ބޮޑެތި ޖަނަވާރު ނުވަތަ ބައެއް އިންސާނުން ދެކެ ވެސް އަޅުގަނޑުމެން ބިރުގަނޭ. އެކަމަކު އެދުވަހުގެ ބޮޑުކަން ބަޔާން ކުރައްވަމުން މި ބަޔާން ކުރަނީ ހިތް ތެޅިގަންނާނެ. ހިތް ތެޅިއެއް ނުގަންނާނެ އަދި އިންސާނާ ބިރުގަންނަ ކޮންމެ ފަހަރަކުވެސް. ހިތް ތެޅިގަންނާނީ އޭނަޔަށް ވަރަށް ބޮޑު މުޞީބާތެއް ޖެހުނީމަ. ހީބިހި އަރާހާ މުޅި ގައި އެއްކޮށް ތުރުތުރުލާފަ ތެޅިގަންނާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ އަލްޤާރިޢާ މި ލަފްޒު ގެންނަމުން ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ މިތާގަ ޤަރަޢަގެ މާނަޔަކީ ހިތަށް ބިރުވެރިކަން އަރާ މީހާ ތުރުތުރު އަޅާ ތެޅިގަންނާނެ. ވިސްނާލަންވީ އެދުވަހުގެ ބޮޑުކަން. އެއީ ކީއްވެގެންކަން ބަޔާން ކުރައްވާ ވިދާޅުވަނީ، އެއީގެ ސަބަބަކީ އެންމެ ފުރަތަމަ ތާޅަފިލި ފުމެލެވޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ ވަނީ، ونفخ في الصور ففزع من في السماوات ومن في الأرض. މި ފުރަތަމަ ތާޅަފިލީގެ ވާހަކަ މި އަންނަނީ. އެއީ فزع މި ކަލިމަ ނެގިފަ މި އަންނަނީ ސިއްސާގެން ގޮއްސަ އެންމެން ހޭނެތިގެން ގޮއްސަ ވެއްޓިގެންދާ ވާހަކަ. ސިއްސާގެންދާ ވާހަކަ. ޞަޢިޤައެއް ނޫން، فزع. ފަޒަޢަގެ މާނައަކީ ސިއްސާގެންދާ ވާހަކަ. ފުރަތަމަ ތާޅަފިލީގެ އަޑަށް ސިއްސާގެންދާނެ އެންމެ. ސިހިގެންދާނެ. އެ ސިހިގެން ގޮއްސަ އިންސާނާގެ ހިތަށް އެ ބިރުވެރިކަން ވަދެގެންދާނެ. އެއަށްފަހުގަ އޭނަ ތުރުތުރު އަޅަން ފަށާނެ. އޭނައަށް އިނގޭނެ އެއީ ފުރަތަމަ ތާޅަފިލިކަން. އެ ފުމެލެވުނީ ފުރަތަމަ ތާޅަފިލިކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނާނެ، ފުރަތަމަ ތާޅަފިލި ފުމެލެވޭ އަޑު އިވެނީ ބަކަރި ހުއިހައްޕަން އުޅޭ މީހަކަށޭ. އޭނަގެ ޖަމަލުތައް ހިފައިގެން، އޭނަ ޙައުޟެއް ކާރީގަ، ވަޅެއް ކާރީގަ، އެއްޗިއްސަށް ފެންދޭން ހުއްޓާ، ކުއްލިއަކަށް މީނައަށް އެ އަޑު އިވޭނީ. އިވޭ ހިނދު އޭނަ ސިއްސާގެން ގޮއްސަ، އޭނަ ވެއްޓިގެން ދާނެ ކަމަށްވަނީ. ސިއްސާގެން ގޮއްސަ ވެއްޓިގެން ދާނެ ކަމަށްވަނީ. އެއަށްފަހުގަ ދެން ފަހަރަކު މީހަކަށް މި އަޑު އިވެމުން ދާނެ. މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ففزع من في السماوات، އުޑުތަކުގަވާ އެންމެހާ މަޚްލޫޤާތްތަކާ، ومن في الأرض، އަދި ބިމުގަވާ އެންމެހާ މަޚްލޫޤާތްތައް ސިއްސާގެން ގޮއްސަ ހޭނެތޭނެ. إلا من شاء الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި އަޅެއް މެނުވިއްޔޭ. މި ތަންކޮޅު ތަފްސީރު ކުރަމުން، ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޝަހީދުންނޭ. އިމާމު ސަޢްދީ ރަޙިމަހުﷲ ވިދާޅުވަނީ މިތާގަ ހޭނެތިގެން ނުދާނީ އެއީ ޝަހީދުންނޭ. އެމީހުންގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައޭ، إن كل من في السماوات والأرض إلا آتي الرحمن عبدا. އެއަށްފަހުގަ އެބައިމީހުންނަކީ ޝަހީދުންކަން ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވަނީ. އިބްނު ކަސީރުގެ ތަފްސީރުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ، أحياء عند ربهم يرزقون. ހަމަކަށަވަރުން އެ ޝަހީދުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ރިޒްޤު ލިބޭ ޙާލު މަރު އެބައިމީހުން ދިރިތިބޭ މީހުންނޭ. މި އާޔަތުގެ ތަފްސީރުގަ އިބްނު ކަޘީރު ވިދާޅުވަނީ، މިތާގަ ސިއްސާގެން ގޮއްސަ ވެއްޓޭ މީހުންގެ ތެރޭގަ މިބައި މީހުން ނުހިމެނޭ. އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ބޮޑަށް ނިކަމެތިވާ މީހުންގެ ގޮތުގަ ބަޔާން ކުރައްވާ މި އާޔަތުގަ ވަޙީ ކުރައްވަނީ، وَكُلٌّ أَتَوْهُ دَاخِرِينَ. އަދި އެންމެހާ މީސްތަކުން ނިކަމެތިވެގެންވާ ޙާލުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބައްދަލުކުރާނެ. އެ އާޔަތް ޝަރަޙަ ކުރައްވަމުން ސަޢުދީ ވިދާޅުވަނީ، إِنْ كُلُّ مَنْ فِي السَّمَاوَاتِ وَالْأَرْضِ إِلَّا آتِي الرَّحْمَٰنِ عَبْدًا. ކޮންމެ އިންސާނަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްދަލުކުރާނެ، އެކަމަކު އަޅެއްގެ ގޮތުގައި. އަޅުގަނޑުމެންނަށް އިނގޭ ދުނިޔެމަތީގަ އެންމެހާ މީސްތަކުންގެ ތެރެއިން ވެސް، އިންސާނުންގެ ތެރެއިން ވެސް އެންމެ ދަށު ނުވަތަ އެންމެ ނިކަމެތި މީހެއްގެ ގޮތުގަ އުޅޭ މީހަކީ އަޅުން. އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ އަޅުންނެއް ނޫޅޭ. އެކަމަކު ތާރީޚަށް އަޅުގަނޑުމެން ބަލާލާއިރު، ފޮތްތައް ކިޔާލާއިރު، އަޅުންގެ ވާހަކަ ޒިކުރުކޮށްފަވޭ. އެމީހުންނަކީ އެމީހުންގެ ސާހިބުން ބުނާ ކޮންމެ ކަމެއް ކުރަން ޖެހޭ ބައެއް. ނުކޮށްފިނަމަ އަދަބު ލިބޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަޅުންގެ ގޮތުގައި މިތާގަ ޒިކުރުކޮށްފަ މިވަނީ ނިކަމެތި ވެގެންވާ ޙާލު އެކަލާނގެއާ ބައްދަލުކުރާނެ. الْقَارِعَةُ. އެހެންވެގެން މުފައްސިރުން ވިދާޅުވާ ބަސްފުޅެއްވޭ. އެބޭފުޅުން ވިދާޅުވަނީ ހިތްތައް ތެޅިގެން ދަނީ ކަންފަތް ގުގުމާލުމަށްފަހުގައި، އެހެނީ ތާޅަފިލީގެ އަޑު އިވުމަށްފަހުގައި އޭނަގެ ހިތްތައް ތެޅިގެން ދަނީ. އެއަށްފަހުގަ މި ވަޙީ ކުރައްވަނީ، مَا الْقَارِعَةُ؟ މާ، މީ ސުވާލު ކުރުމަށްޓަކާ ޢަރަބި ބަހުގަ ބޭނުންކުރާ ލަފްޒެއް. މި ލަފްޒު ޝަރަޙަ ކުރަމުން މިތާގަ މުރާދެއްގެ ގޮތުގަ އެބޭފުޅުން ވިދާޅުވަނީ، މިތަނުގަ ބޭނުންކޮށްފަ މިވަނީ ބޮޑުކަމާ މަތިވެރިކަމާ ބެހޭ ގޮތުން ސުވާލު ކުރުމުގެ މާނައިގަ. އެހެނީ، އަލްޤާރިޢާގެ ގޮތުގަ ޒިކުރު ކުރެވިގެން އެވާ އެއްޗެއް ތިޔަބައިމީހުންނަށް އަޅެ އިނގޭ ހެއްޔޭ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވަނީ. އަޅުގަނޑުމެންގެ ތެރޭގަ ޤިޔާމަތުގެ ވާހަކަ ދައްކަމު. އަޅުގަނޑުމެންނަށް އެނގޭ ޤިޔާމަތްދުވަހުގަ ވާ ކަންތައްތައްވެސް. އެކަމަކު އެކަން އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭ ހެއްޔޭ؟ އާއްމުކޮށް އެއްޗެއް ތަޞައްވަރު ކުރެވޭނީ އެމީހެއްގެ ކިބައިން އެއްޗެއް ޙާޞިލުވުމުން ނުވަތަ އެއްޗެއް ބީވެގެން ދިޔުމުން. މިސާލަކަށް އާފަލަކީ ފޮނި އެއްޗެކޭ، އޭނައަކަށް ނޭނގިދާނެ ފޮނި އެއްޗެއްކަން، އޭނަ ރަހަ ނުބަލާހާ ހިނދަކު. ރަހަ ބެލީމަ އެނގޭނީ އެއީ ފޮނި އެއްޗެއްކަން. އަދި އޭނަ ދުވަހަކު އަޑު ނާހާވާ އެއްޗެއްވެސް އޭގެ ވާހަކައެއް ޒިކުރު ކުރުމުން އެ އެއްޗެއް އޭނައަށް އިޙްސާސް ކުރެވުމުން މެނުވީ އޭނައަށް އެ އެއްޗެއްގެ ތަޞައްވަރެއް ނުކުރެވޭނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިންވަނަ ފަހަރަށްވެސް އެ ދުވަހުގެ ބޮޑުކަން މި ބަޔާން ކުރައްވަނީ. ވަޙީ ކުރައްވަނީ، وَمَا أَدْرَاكَ مَا الْقَارِعَةُ. އަދި ތިޔަބައިމީހުންނަށް އިނގޭ ހެއްޔޭ އެ ހިތްތަކަށް ބިރުވެތިކަން ގެނެސްދޭ ޤިޔާމަތް ދުވަހަކީ ކޮން ދުވަހެއްކަން؟ އޭތި ކަލޭގެފާނަށް، އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އަންގާދިނީ ކޮން އެއްޗަކުން؟ އެ ދުވަހުގެ ބޮޑުކަން މި ބަޔާން ކުރައްވަނީ. ފުރަތަމަ އާޔަތުގަ އެ ދުވަހުގެ ވާހަކަ ގެނެއްސަ، ދެވަނަ އާޔަތުގަ އެ ދުވަހަކީ ކޮން ދުވަހެއްކަން އިނގޭތޯ އަނެއްކާ ސުވާލުކޮށްފަ، ތިންވަނަ އާޔަތުގަ ވެސް ހަމަ އެ ދުވަހާ ބެހޭ ގޮތުން، އެ ދުވަހުގެ ބޮޑުކަމާ، އެ ދުވަހު ކަންތައް ވާނެ ގޮތްތަކާ، މީއްޗިތަން އެބަ އާދެޔޭ، ތައްޔާރުވާށޭ. އެހެންވެގެން އިމާމު ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތަށް ޤުރުއާނުގަ އެކައްޗަކާ ބެހޭ ގޮތުން ޖައްސަ ޖައްސާގެން ވިދި ވިދިގެން ތަކުރާރުކޮށް ބަޔާންކޮށްދީފިނަމަ، ހަނދާން ކުރާށޭ، އެއީ ބޮޑު ކަމެއްގެ ވާހަކައެއް ދައްކަނީ. އަޅުގަނޑުމެން އިންސާނުންނަށް ތަޞައްވަރު ނުކުރެވިދާނެ، އެކަމަކު އެއީ ބޮޑު ކަމެކޭ. އެއީ ޤިޔާމަތް ދުވަސް. އެ ދުވަހަށް ސަމާލުވާށޭ، އެ ދުވަހަށް ތައްޔާރުވާށޭ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، يَوْمَ يَكُونُ النَّاسُ كَالْفَرَاشِ الْمَبْثُوثِ. މި ހިސާބުން މި އަންނަނީ ޤިޔާމަތް ދުވަހުގަ ކަންތައްތައް ވެގެންދާ ގޮތުގެ ކުޑަކުޑަ މިސާލެއް. ވިއްސި ވިހާލިވެގެންދާ ކޮކާތަކެއް ފަދައިން މީސްތަކުން ވާނޭ ދުވަހެއް. ޢަރަބި ބަހުގަ ފަރާޝް ނުވަތަ އަލް ފަރާޝޭ މި ކިޔަނީ ރޭގަނޑު ގަޑީގަ އެ ޒަމާނުގަ ރޯކޮށްފަ މި ހުންނަ އަލިފާން ގަނޑު ކާރިއަށް އައިއްސަ އުޅޭ ކުޑަކުޑަ އުދުހޭ ކޮކާތަކެއް ފަދައިން ހުންނަ ސުއިއްޕަކަށް. މިއަށް މި ކިޔަނީ އަލް ފަރާޝް. ބައެއްފަހަރު އޭތި އުދުހިގެން ދާނެ، އޭތީގަ ޖަމާއަތް ޖަމާއަތަށް އަންނާނެ، އެކި ދިމަދިމާލަށް ދާނެ، ގޮއްސަ އެކަތި އަނެކައްޗާ ޖެހޭނެ. ބައެއްފަހަރު ގޮއްސަ އަލިފާންގަނޑަށް އޭތި ވެއްޓި އަމިއްލައަކަށް އޭތި މަރުވެގެން ވެސް ދޭ. މިފަދަ އެއްޗިހި ތަކެއް ގޮތަށޭ އިންސާނުން ވެގެން ދާނީ އެދުވަހު. ވިއްސި ވިހާލި ވެގެން ދާނެ. މިކަން ބަޔާން ކުރައްވާ މިތާގަ މި ވިއްސި ވިހާލި ވެގެން ދިޔުން ނުވަތަ އަލްޙާވިޔާ އޭ ކިޔޭ ބަހުގެ މުރާދު ބަޔާން ކުރައްވަމުން ވިދާޅުވަނީ، އޭގެ މުރާދަކީ ބޮޑު ކަމެކޭ މި އަންނަނީ. ބޮޑު ކަމެކޭ މި އަންނަނީ. އެކަން އިތުރަށް ތަފްސީރު ކުރަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، މަބުސޫސް، މަބުސޫސްގެ މާނަ ބަޔާން ކުރަނީ، އެހެނީ އެމީހުން ނުކުމެގެން ދާނެ ގޮތް ބަޔާން ކުރަމުން، އިންސާނުން އެމީހުންގެ ކަށްވަޅުތަކުން ނުކުމެގެން ދާނީ މިފަދަ ގޮތަކަށޭ. يَوْمَ يَكُونُ النَّاسُ كَالْفَرَاشِ الْمَبْثُوثِ. ކަށްވަޅުތަކުން އެމީހުން ނުކުމެގެން ދާނީ މިފަދަ ވިއްސި ވިހާލިވެގެންދާ ކޮކާތަކެއް ފަދައިން. އެކި ދިމަދިމާލަށް ނޭނގޭނެ. އެއީ ކަށްވަޅުތަކުން ނުކުންނަ ހިނދު އޭނަ ހުންނާނީ ބިރުވެރިކަމެއްގެ ތެރޭގަ. އޭނައަކަށް ނޭނގޭނެ ކިހިނެއްކަމެއް މިވަނީ. ކޮން ދިމާލަކަށް ކަމެއް ދާންވީ؟ އެހެންވެގެން އެކި ދިމަދިމާލަށް އިންސާނުން ބައިބަޔަށް ގޮއްސަ، އެކި ދިމަދިމާލަށް ގޮއްސަ އައިސް ހަދާނެ. މި އާޔަތް ޝަރަޙަ ކުރަމުން އިމާމު ސަޢުދީ ވިދާޅުވަނީ، ދުވަހަކުވެސް ގިނަ ބަޔަކު އެއްތާކުން ނުކުމެގެން އެއްގޮތަކަށް ނޫޅޭނެ މިދުވަހު މެނުވީ. އެމީހުން ގަބުރުތަކުން ނުކުމެގެން އެއުޅޭ ދުވަހު ހުރިހާ އެންމެން، ވަކި އެންމެންނެއް ނޫން. މިސާލަކަށް އަޅުގަނޑުމެން ވެސް ތަންތަނަށް ވަދެ ނުކުމެ ހަދަން. އެކަމަކު އެންމެން އެއްގޮތަކަށް ނޫން ވަދެ ނުކުމެ ހަދަނީ. އެކަމަކު މިދުވަހުގަ ގަބުރުތަކުން ނެރެވޭ ހިނދު އެންމެން އެއްގޮތަކަށް އަންތަރީސްވެފަ ކިހިނެއްހޭ މިވަނީ؟ މި ކޮންކަމެއް ހެއްޔޭ މިއުޅެނީ ވެގެން؟ އެމީހުންނަށްވެސް އެމީހުން ހުދު ވަކި ނުވާ ހާލުގަ، އަނެކާޔަކީ ކާކު ނޭނގޭ ހާލުގަ އެކި ދިމަދިމާލަށް އެމީހުން ދާނެ. އެވާހަކަ މި ބަޔާން ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންގެ ޙާލަތް ބަޔާން ކުރައްވާ. އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، خُشَّعًا أَبْصَارُهُمْ تَرْهَقُهُمْ، يَخْرُجُونَ مِنَ الْأَجْدَاثِ كَأَنَّهُمْ جَرَادٌ مُنْتَشِرٌ. كَأَنَّهُمْ جَرَادٌ مُنْتَشِرٌ. އެބައިމީހުންގެ ލޯތައް ތިރިވެ ނިކަމެތިވެގެންވާ ޙާލު ކުރިންވެސް ބުނިހެން. އެމީހުން ނުކުމެގެން އަންނާނެ އެމީހުންގެ ކަށްވަޅުތަކުން. އަދި އެމީހުން ނުކުމެގެން އަންނާނީ ގޮށްފުޅަނގިތަކެއް ނުކުމެގެން އަންނަ ލަޝްކަރެއް ފަދައިންނޭ. ގޮށްފުޅަނގިތަކެއް އަންނަނީ ކިހިނެއް؟ އެކީ އެކައްޗަކަށް އަންނާނެ. އެންމެ އެއްޗެއް ނޫން އަންނާނެ. جَرَادٌ مُنْتَشِرٌ. އެގޮތަށޭ އަންނަނީ. ގޮށްފުޅަނގިތަކެއް ދިމަދިމާލަށް ބުރުވާލެވޭ ފަދައިންނޭ މީސްތަކުން އެމީހުންގެ ކަށްވަޅުތަކުން ތެދުވެގެން އަންނަނީ. އަޅުގަނޑުމެންނަށް ތަޞައްވަރު ކުރެވޭތޯ؟ އިޙުސާސް ކުރެވޭތޯ އެ މައިދާނުގަ ކަންތައް ވާނެ ގޮތް؟ އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَتَكُونُ الْجِبَالُ كَالْعِهْنِ الْمَنْفُوشِ. ފަރުބަދަތަކުގެ ވާހަކަ. ބުރުވާލެވޭ ކެހެރިތަކެއް ފަދައިން ފަރުބަދަތައް ވެގެންދޭ. ބުރުވާލެވޭ ކެހެރިތަކެއް. ކިހިނެއްތޯ ކެހެރިތަކަކަށް ފަރުބަދަތައް ބަދަލުވެގެން ދަނީ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ކަމަކަށްވެސް ކުޅަދުންވަންތަ. އެހެންވެގެން ޤަތާދާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މިތާގަ كَالْعِهْنِ الْمَنْفُوشِ ބުނެވޭ ބަހުގެ މުރާދުގަ ޢިހްންގެ މާނަޔަކީ ޢަރަބި ބަހުގަ ފޭރާން ވިޔާ ކެހެރި ނުވަތަ އަޅުގަނޑުމެން މިކިޔާ ވޫލު، ވޫލުތަކެއް ފަދަ ބުރުވާލެވޭ. އަތްމައްޗަށްލާފަ ފުމެލީމަ އެދާ ގޮތަށް ފަރުބަދަތައް އެތަނުން ލުހެވިގެން ނެއްޓިގެން އެދުވަހުގަ އެކި ދިމަދިމާލަށް ދާނެ. ކިހިނެއްތޯ މި ފަރުބަދަތަކަށް ވަނީ؟ ކޮން ގޮތަކަށްތޯ ދަނީ؟ އެކަން ބަޔާން ކުރައްވާ އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وَتَرَى الْجِبَالَ تَحْسَبُهَا جَامِدَةً وَهِيَ تَمُرُّ مَرَّ السَّحَابِ. އެދުވަހުގަ ފަރުބަދަތައް ތިބާ ދެކޭނެ، އެތަކެތި ވިލާތައް މި ދައުރު ކުރާ ފަދައިން ދައުރު ކުރަމުން ދާނެ. ވިލާތައް ދައުރު ކުރާ ފަދައިން އެތަކެތި ދައުރު ކުރާނެ. ހިނގާދާ ޙާލު ތިބާ ހީކުރާނީ އެތަކެތި ހަރުލާ ހުރި ކަމަށޭ ބިންމަތީގަ. އެކަމަކު އެއްޗި ދައުރު ކުރާނެ. ދައުރު ކުރަމުން ގޮއްސަ އިމާމު ސަޢުދީ ވިދާޅުވަނީ، އެކަތި އަނެކައްޗާ ޖެހި ކުދި ކުދިވެ އެއްކޮށް ހަލާކުވެގެން ދާނެ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްވާޤިޢާ ސޫރަތުގަ ވަޙީ ކުރައްވާފައިވޭ، وسجت الجبال، وبست الجبال بسا فكانت هباء منبثا. މި އާޔަތުގަ މި ވަޙީ ކުރައްވަނީ، އަދި ފަރުބަދަތައް ފުނޑި ފުނޑިވެގެން ދާނެ، ކުދި ކުދިވެގެން. ކުދި ކުދިވެގެން ދާނެ އެހެރަ ބިޔަ ފަރުބަދަތައް. ހިމުން ވެއްޔަށް ވެގެން ދާނެ. ފަހެ ވަޔާ ބުރުވާލެވިގެންދާ ކުނޑިތަކެއް ފަދައިން އެ ފަރުބަދަތައް ވެއްޖެ ހިނދެއް. މީ ޤިޔާމަތް ދުވަހަކީ. މީ ޤިޔާމަތް ދުވަހަކީ. މި ދުވަސް އަޅުގަނޑުމެން ތަޞައްވަރު ކުރަންވީ، މި ބައްދަލު ކުރާނެ އަޅުގަނޑުމެން ކޮންމެ މީހަކާ އަޅުގަނޑުމެން މި ދުނިޔެ ދޫކުރުމަށްފަހުގަ. އެއަށްފަހުގަ އިންސާނާގެ ޢަމަލުގެ ވާހަކަ ދެން ބަޔާން ކުރައްވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. فأما من ثقلت موازينه فهو في عيشة راضية. އެމީހެއްގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުވެއްޖެ މީހާ ދަންނާށޭ، ފަހެ އެމީހެއް ވާހުށީ ސުވަރުގޭގެ. ރާޟިޔާ އެތާގެ މާނަޔަކީ ސުވަރުގެ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ. ތަފްސީރު ޢިލްމުވެރިން، އިމާމު ޠަބަރީއާ، އިމާމު އިބްނު ކަސީރާ، އިމާމު ބަޣަވީއާ، އިމާމު ސަޢުދީ، މި ހުރިހާ ތަފްސީރު ޢިލްމުވެރިން ވެސް ވިދާޅުވަނީ، މިތާގެ މުރާދަކީ އޭނަގެ ނުބައި ކަންތަކަށްވުރެން ހެޔޮ ކަންތައް ގިނަވެއްޖެ މީހާ ދަންނާށޭ. އޭނަޔަށް ހުރި ޖަޒާއޭ މީ. ނުބައި ކަމަށްވުރެން ހެޔޮ ކަންތައްތައް ގިނަވެއްޖެ މީހާ. މިތާގަ މީޒާން، އަލްމަވާޒީން، ގިނަ ގޮތް ޢަރަބި ބަހުގަ މީޒާން، ދިވެހިން ވެސް ކިޔަނީ މީޒާން. މީޒާނަކީ އެންމެ އެއްޗެއް. އެކަމަކު މަވާޒީން ވީމަ އޭގެ މާނަޔަކީ ގިނަވި. ގިނަވި. އެންމެ މީޒާނެއް ނޫން، ބައިވަރު މީޒާން. އެހެންވެގެން ޢިލްމުވެރިންގެ ތެރޭގަ ޚިލާފު އުފެދޭ، ޤިޔާމަތް ދުވަހުން އެންމެ މީޒާނެއްތޯ ވަނީ، ނުވަތަ އެއަށްވުރެން ގިނަ މީޒާން ވޭތޯއޭ؟ އަނެއް ޚިލާފަކީ، އަޅުގަނޑުމެންގެ މީޒާނަށްލާ ކިރަނީ ކޯންޗެއްތޯއޭ؟ މީގަ ވެސް ވޭ ތިން ރައުޔެއް. އެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އިންސާނާގެ ޢަމަލެއް ކިރަނީ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ، އިންސާނާގެ ޢަމަލެއް ނޫނޭ، އެ ޢަމަލު ލިޔެފަވާ ފަތްފުށްތަކޭ ކިރަނީ. އަނެއްބައި ޢިލްމުވެރިން ވިދާޅުވަނީ ނޫނެކޭ، އިންސާނާއޭ ކިރަނީ. މި ތިން ގޮތަށް ވެސް ޞައްޙަ ސަނަދުން އާދޭ. އެހެންވެގެން އިމާމް އިބްނު ކަސީރު ވިދާޅުވަނީ، މި ތިން ގޮތް ވެސް ރަނގަޅޭ. މި ތިން ގޮތް ވެސް ރަނގަޅޭ. ބައެއްފަހަރު އޭނަގެ ޢަމަލެއް، ބައެއް މީހުންގެ ޢަމަލެއް، ބައެއް މީހުންގެ ފަތެއް، ބައެއް މީހުންގެ ޚުދު އެ މީހާއޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޒަން ކުރައްވަނީ. ކޮންމެއަކަސް މިތާގަ މިގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ހެޔޮކަމުގެ ތިލަފަތް ބަރުވެއްޖެ މީހާ، އަދި ނުބައިކަމުގެ ތިލަފަތް، އަނެއް ނުބައިކަމުގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ، މި ޞީޣާއިން ޤުރުއާނުގެ އެތައް ތަނެއްގަ ބަޔާން ކުރައްވާފައިވޭ. އެގޮތުން އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، والوزن يومئذ الحق. ހަމަކަށަވަރުން މީސްތަކުންގެ ޢަމަލުތައް ވަޒަން ކުރުމަށްޓަކާ، އެމީހުންގެ ޢަމަލުތައް ޙައްޤު ގޮތުގަ ވަޒަން ކުރުމަށްޓަކާ މީޒާނަށް ލެވޭ ހުއްޓޭ. އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، ومن خفت موازينه فأولئك الذين خسروا أنفسهم. އެބައިމީހުންގެ ޢަމަލުތައް ލުއިވެއްޖެ މީހާ ދަންނާށޭ، އެމީހެއް ވަނީ ގެއްލުމާ ހަލާކުގެ ތެރެއަށް ވަދެފައި. ޢަމަލުތައް، ހެޔޮކަމުގެ ޢަމަލުތައް ލުއިވެއްޖެ މީހާ. އެހެންވެގެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، މިތާގަ ކިރަނީ ހަމައެކަނި ހެޔޮ ޢަމަލެއް، ނުބައި ޢަމަލެއް ނޫނޭ. ހެޔޮ ޢަމަލު އެކަންޏޭ ކިރަނީ. އެކަމަކު މިއީ ޚިލާފީ މައްސަލައެއް. ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ ނުބައި ޢަމަލުތައް ވެސް ކިރައޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ހަމަ އެހެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވާ އެހެން އާޔަތެއްގަ ވަނީ، ونضع الموازين القسط ليوم القيامة. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންގެ މި ޢަމަލުތައް ކިރުވުމަށްޓަކާ މީޒާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤާއިމް ކުރައްވާނެ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، ثقلت موازينه. މި އާޔަތް ބަޔާން ކުރައްވަމުން އިބްނު ޢައްބާސް ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ވިދާޅުވަނީ، މީޒާން، މި މީޒާނުގަ ދުލެއްވެސް ވެޔޭ، އަދި ދެ އަތްތިލަވެސް ވެޔޭ. އެހެން ރިވާޔަތެއްގަ އަބޫ ހުރައިރަތުގެފާނުގެ އަރިހުން އަންނަ ރިވާޔަތެއްގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝު ވަނީ ފެންގަނޑެއްގެ މަތީގައޭ. އަދި މި މީޒާންތައް ވަނީ އެކަލާނގެ އަތްޕުޅުގައޭ. ކޮންމެއަކަސް މީޒާނާ ބެހޭ ގޮތުން، އޭގެ ސިފަޔާ ބެހޭ ގޮތުން މިހެން ރިވާވެގެން ހަމައެކަނި ވިދާޅުވެފަނީ އިބްނު ޢައްބާސް. އެކަމަކު އޭގެ އިތުރު ތަފްޞީލެއް، އިތުރު ގޮތްތަކެއް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަކާއެއް ނުވޭ. ހަމަ އެއާއެކީގަ މި އާޔަތުގަ މިވާ އަލްޢީޝާ މީތި ނެގިގެން ވަނީ ހަގީގަތުގަ އެއީ ހިނގާ ގޮތް ނުވަތަ ކަންދާ ގޮތް ބަޔާންކޮށްދިނުމުގެ ގޮތުން ކަމަށް ބަޔާންކޮށްފަވޭ. فهو في عيشة راضية. މިތާގަ ޢީޝް އޭގެ މާނަޔަކީ ބައެއް ބޭފުޅުން، ޢަރަބި ދަންނަ ބޭފުޅުން ހިތަށް އަރާފާނެ އެއީ މަޞްދަރެއް، މަޞްދަރެއް ނޫން އެއީ. އެކަމަކު އެއީ އިސްމު ފާޢިލް ނުވަތަ ފިޢުލުން ނަގާފަ އެވަނީ އެ ވަޒަނުން ނުވަތަ ފިޢުލާގެ ވަޒަނުން. އެހެނީ އެކަމުގަ ބަޔާންކޮށްދޭ ގޮތް ބަޔާންކޮށްދިނުމުގެ ގޮތުން އެއީ. މިހެނޭ މިކަން މި ވަނީ. އެހެންވެގެން މިތާގަ ސިފަތައް މި ކުރަނީ ފުރަތަމަ ވަނީ މިހެނޭ ނުވަތަ މިކަހަލަ ގޮތަކަށޭ ޤިޔާމަތުގެ ކަންތައްތައް ފެނިގެން ދަނީ. އެއަށްފަހުގަ އެކަލާނގެ ވަޙީ ކުރައްވަނީ، وأما من خفت موازينه، އެ މީހެއްގެ ހެޔޮކަމުގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ ދަންނާށޭ. فأمه هاوية. މިތާގަ މިއަންނަނީ އޭނާ އުޅޭނެ ތަނަކީ ނަރަކައެއް. މިތާގަ އުއްމު، އާއްމުކޮށް ޢަރަބި ބަހުގަ އުއްމު މިކިޔަނީ މަންމަޔަށް. އެކަމަކު މިތާގެ އުއްމުގެ މާނަޔަކީ އޭނަ ދާ ތަން. އެ ތަން، އެ ތަނަށް ނިސްބަތްކޮށް އުއްމު މިއަންނަނީ. އަލްހާވިޔަ އެއީ ނަރަކަ. އެއީ ނަރަކަ. އެހެންވެގެން ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވަނީ، އުއްމުގެ މުރާދު ދެގޮތަކަށް ތަފްސީރުގަ އާދޭ. އޭގެ އެއްމާނައެއްގެ ގޮތުގަ އަންނަނީ އޭނަ ދާ ތަނެއް، އަނެއްމާނައެއްގެ ގޮތުގަ އަންނަނީ އޭނަގެ ސިކުނޑިއެއް. ސިކުނޑިއަށްވެސް ކިޔޭ އަލް އުއްމު. ދެން ކިހިނެއްތޯއޭ މި ދެ މާނަ އެއްކުރާނީ ނުވަތަ އެއް މާނައެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާނީ؟ ޤަތާދާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، އުއްމުގެ މާނަ މިގޮތަށް އައުމުން، އުއްމު މި މާނަ އާދޭ، އެމީހަށް އެތަނަށް ގޮއްސަ ވަޒަންވެރިވާ ތަނަށް ނުވަތަ އޭނަ އެތަނަށް ގޮއްސަ ތާ އަބަދަށް ހުންނަ ތަނަށްވެސް އުއްމުގެ މާނަ ބަޔާން ކުރައްވާފަވޭ. އެހެން އެކަން ބަޔާން ކުރައްވާ އެކަލޭގެފާނު ގެންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އާޔަތް، ومأواهم النار. އެތާގަ މައުވާހުމް ނަގާފަ މިވަނީ އެމީހުން ދާނެ ތަން ނުވަތަ އެ ތަނެއްގެ ގޮތުގަ އައްނާރު، ނަރަކައިގެ ވާހަކައެއް. ޝައިޚް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ސިކުނޑީގެ ވާހަކަޔާ އޭނަ ދާނެ ތަނާ މި ދޭއްޗަކީ އެކައްޗެކޭ. އެކައްޗެއް ގޮތުގަ ގެނެވެނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، މި އާޔަތުގެ މުރާދަކީ އެމީހުން ބޯކޮޅު ވަތަށް ނަރަކައަށް އެއްލާލެވޭ ވާހަކައެއް. ސިކުނޑިއޭ އެތާގަ ބުނެފައިނީ ބޯކޮޅު ވަތަށް ނަރަކައަށް އެއްލާލެވޭ ވާހަކައެއް. އެހެންވެގެން އެކަލޭގެފާނު ވިދާޅުވަނީ، އެމީހުން ބޯކޮޅު ވަތަށް ތާ އަބަދަށް އަދި އެމީހުންގެ މަކާނެއްގެ ގޮތުގަ، މުސްތަޤައްރު ތަނެއްގެ ގޮތުގަ ނަރަކަ ވެގެންދާނެ. ކޮންބައެއްތޯ؟ އެމީހެއްގެ ހެޔޮކަމުގެ ތިލަފަތް ލުއިވެއްޖެ މީހާ. ލުއިވެއްޖެ މީހާ. އެއަށްފަހުގަ ވަޙީ ކުރައްވަނީ، وما أدراك ما هيه. އެ ނަރަކަޔަކީ ކޮން ތަނެއްކަން ކަލޭގެފާނަށް އަންގައިދިނީ ކޮން އެއްޗެއްތޯއޭ؟ ކުރިން ސޫރަތް ފެށުމުގެ ކުރިން، القارعة، ما القارعة، وما أدراك ما القارعة އާ ފަދައިން، وما أدراك ما هيه މި އަންނަނީ. އެކަމުގެ ބޮޑުކަން ބަޔާން ކުރައްވުމުގެ ގޮތުން ތަކުރާރު މި ކުރައްވަނީ. އެއްފަހަރު އަޅުގަނޑުމެން ވެސް ބައެއް މީހުންނަށް ހަނދާންކޮށްދިނުމުގެ ގޮތުން، އެ ކަމެއްގަ ހުރި މުހިއްމުކަން ބަޔާންކޮށްދިނުމުގެ ގޮތުން ތަކުރާރު ކުރަމު، ބުނަމު، ދަރިފުޅު، ދަރިން ކާރީގަ، ރައްޓިހިން ކާރީގަ، މިސާލަކަށް މިކަމެއް ނުކުރާށޭ، މިވެނި ކަމެއް ކުރާށޭ. މިގޮތަށް އަޅުގަނޑުމެން ބުނަން. އެހެންވެގެން ޢިލްމުވެރިން ވިދާޅުވަނީ، ތަކުރާރު ކުރުން އެއީ ކީރިތި ޤުރުއާނުގަ ހާއްސަކޮށް ޤިޔާމަތް ދުވަހާ ބެހޭ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން މި ކުރައްވަނީ އެކަމުގެ ބޮޑުކަމުންނޭ، އޭގެ ނުރައްކަލުގެ ބޮޑުކަމުންނޭ. نارٌ حامية، އަދި އެއީ އަނދަ އަނދާވާ ނަރަކައިގެ އަލިފާނެއް. އަލިފާން. ކިހާ ވަރެއްގެ އަލިފާނެއް؟ ކިހާ ހޫނު އަލިފާނެއް؟ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، މި އަލިފާނާ ބެހޭ ގޮތުން، އަލިފާނުގެ ހޫނުމިން ބަޔާން ކުރައްވާ، އެކަލޭގެފާނު ޙަދީޘްފުޅު ކުރައްވަނީ، فضلت علينا ب99 جزءا كلهن مثل حرها. ދުނިޔޭގެ މި އަލިފާން، އެއީ ނަރަކާގެ އަލިފާނުގެ އެންމެ ބައެކޭ. ނަރަކާގެ އަލިފާން އެއީ 69 ގުނަ ހޫނުވެގެންވޭ. ދުނިޔޭގެ މި އަލިފާން، ދުނިޔޭގެ އެބަހުރި އެކި ކަހަލަ އަލިފާން. އަޅުގަނޑުމެން އުނދުން ޖައްސާލީމަ އޭގެން އަލިފާން ނުކުމޭ. ބައެއްފަހަރު އަލިފާނުގެ ކުލަވެސް ބަދަލުވޭ. ނޫ ކުލައިގަ ފެނޭ، ރީނދޫ ކުލައިގަ ފެނޭ، އޮރެންޖު ކުލައިގަ ފެނޭ، ކަޅު ކުލައިގަ ފެނޭ. މިސާލަކަށް އަލިފާން ފަރުބަދަތައް ގޮވައިގެން އެ ނުކުންނަނީ ކަޅު ކުލައިގެ އަލިފާން. ނުލާހިކު ހޫނު އަލިފާން އެއީ. އެކަމަކު އެއީ އެންމެ ގުނައެއް. އޭގެ 69 ގުނަ ހޫނު އަލިފާނެއް ވަނީ ނަރަކައިގަ. ކެތްކޮށްލެވޭނެތޯ؟ އަޅުގަނޑުމެން މިއުޅޭ ދުނިޔޭގެ އަލިފާނަށް މިހެން އިނގިލިލައިގެން ކެތް ނުކުރެވިގެން. ކިހިނެއްތޯ އެ އަލިފާނުގެ ގޮތް އަޅުގަނޑުމެން ތަޞައްވަރު ކުރާނީ؟ نار حامية، އެއީ އަނދަ އަނދާވާ، ހޫނުކަން ބޮޑު އަލިފާނެއް. އެކަމުން ރައްކާތެރިވާށި. ރައްކާތެރިވާށި. އެހެން ވެގެން މި ސޫރަތުގަ މި ވާހަކަތައް މި ބަޔާން ކުރައްވަނީ. ކުރު ގޮތަކަށް މުޅި ސޫރަތުގަ ޚުލާޞާއެއްގެ ގޮތުން ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ބަޔާން ކުރައްވާފައި، ނަރަކަ ނުވަތަ ޤިޔާމަތް ދުވަސް ފަށާއިރު ކަންތައް ވާނެ ގޮތް، އޭނަ ކަށްވަޅުން ތެދުވެ ހުއްޓިގެން ހުންނާނެ ކަމަށް، އަދި ޤިޔާމަތުގެ ބައެއް ޢަލާމާތްތައް، މީގެ އިތުރަށްވެސް، މި ސޫރަތުގަ ބަޔާންކޮށްފަ މިވާ ޢަލާމާތްތަކުގެ އިތުރަށްވެސް ބައިވަރު ޢަލާމާތްތައްވޭ. އެކަމަކު ކުރު ގޮތަކަށް މިވަނީ ކަންތައްތައް ވާނެ ގޮތް، އަދި އެއަށްފަހުގަ ހިސާބު ބެއްލެވޭނެ ކަމަށް، އަދި ހެޔޮކޮށް އުޅޭ މީހުންނަށް ސުވަރުގެ ދެވޭނެ ކަމަށް، އަދި ނުބައިކޮށް ހުރި މީހުންނަށް ހުރި ތަނަކީ ނަރަކަ ކަމަށް، އެކަން ނޫން ސަލާމަތް ވުމަށް އެދި ތިޔަބައިމީހުން މަސައްކަތް ކުރާށި. ވީމާ އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެން ވެސް މި ސޫރަތުން މި ލިބުނު ޢިބްރަތް، ފިލާވަޅު ދަސްކޮށް، އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާކޮށް، ހެޔޮ ކަންތައްތައް ގިނައިން ކޮށް، ނުބައި ކަންތައްތަކުން ދުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހުން ހޯދުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ވީވަރަކުން މަސައްކަތް ކުރުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. السلام عليكم ورحمة الله وبركاته.